네, 오늘은 코골이와 수면 무호흡증이 왜 생기는지, 그리고 왜 나이가 들수록 훨씬 많이 생기는지 가장 쉽고 정확하게 설명드리겠습니다. 먼저, 코골이는 왜 생길까요? 우리가 잠을 자면 몸의 모든 근육이 이완됩니다. 목 안쪽의 목젖, 연국의 혀, 이 세 가지도 힘이 풀리게 됩니다. 그런데 여기서 중요한 사실이 하나 있습니다. 밤에 누워서 잘 때는 중력의 방향이 달라집니다. 의자에 앉아 있을 때는 목젖이나 연국의 혀가 아래쪽으로 내려가지만 눕는 순간 이 구조들이 뒤쪽으로 처집니다. 즉, 목젖이 뒤로 밀리고 연국애가 뒤로 처지고 혀도 뒤로 떨어지면서 숨길, 즉 기도를 훨씬 좁게 만듭니다. 그 좁아진 길로 공기가 지나가면 조직이 떨리면서 드르릉 하는 코골이 소리가 나는 겁니다. 그런데 나이가 들면 왜 더 잘 생길까요? 나이가 들면 기도 주변 근육의 탄력이 떨어져 이 구조들이 더 쉽게 처지고 더 많이 뒤로 떨어집니다. 여기에 추가로 중요한 이유가 있습니다. 체중 증가입니다. 나이가 들면서 체중이 조금만 늘어도 혀와 목 주변 지방이 증가하면서 기도가 훨씬 더 좁아지고 코골이, 무호흡이 잘 생깁니다. 그리고 비염, 코막힘도 증가합니다. 코 점막도 나이 들수록 약해지고 부어있기 쉬워 숨길이 더 좁아집니다. 그러면 수면 무호흡증과는 무엇이 다를까요? 코골이는 소리가 나는 것이라면 수면 무호흡증은 숨이 멎는 것입니다. 잠자는 동안 10초 이상 숨이 멎는 일이 반복되는 상태를 말합니다. 대부분은 본인이 모르고 옆에서 자는 가족이 먼저 알아차립니다. 그리고 나이에 따라, 성별에 따라 유병률이 증가하는 이유를 말씀드리겠습니다. 나이가 들면 기도 근육이 약해지고 혀가 뒤로 잘 떨어지고 조직 탄성이 줄어들고 체중도 조금씩 증가하며 동반 질환도 많아집니다. 그래서 특정 연령대 이후 유병률이 확 올라갑니다. 특히 증가하는 시기로 남성은 40세 이후, 여성은 폐경 이후인 50대 이후에 증가를 많이 합니다. 여성은 폐경 후 호르몬 변화로 기도 근육이 더 이완되기 때문에 갑자기 코골이나 무호흡이 생기는 경우가 많습니다. 이렇게 해서 코골이, 수면 무호흡증이 생기는 근본 원인을 알아봤습니다. 다음 2편에서는 이걸 방치하면 왜 위험한지, 심장, 뇌, 수면의 질에 어떤 영향을 주는지 꼭 알아야 할 내용을 설명드리겠습니다. 감사합니다.